คหลังนี้คือยมกระปงแต่ทัวร์ดำเนินตัวติดตั้งบ่คลินิกกางวูดำไปทัวร์การบ่มคลายบ่าบ่มคลายกว่าปูอ๋อสอออฟจังดังท่ามนึงจับปลาไหมให้นึงคอยไปได้ยังทัวร์การบ่มคลายนั่งเฮ้ยมีเมียนการปลายโปรยกี่คลาจังจำตามด่านต่างออกคันนี้ให้สกรรมเพียมคือติดต่อให้ชีอาเฮียงอยู่ติดได้ตามพลื้อให้ตามพลื้อไหมยังอยู่ติดได้แต่ซาแต่ปูยืนถือเวกัดเอาเป็นเฟ่ถือโบมนั่นอย่าไปยังอยู่ได้นั่นไงจังจำตามด้านสกัดเพียบต่างออกนี้โอเคจังกูI'm Dr. Kim, working in Phnom Penh Yangon's Cosmetic Hospital. Nhóm ba chung mua ma chan pa nhá hay nhóm cứ chơi nhạc chung miếng hay nâng nippon chung miếng ai cà riết mà nhạc. Today I'm very lucky because my customer today is very special, Mr. Pa nhá. He is a famous singer.ngày nay thì nhóm tự tu sự hòa cam với pi một trăm đô la cai sầm phố gàng ú đại trăm đô la cai sầm phố mới nấy cứ miền sa kha nơi bờ tây của đấy hay nâng bờ tây việt nam phong đại hay bài chấm bón đến miền sa kha chờ mình tên hay sự bài chất đại nhóm ban mà xả lọ bong chụp mũi nâng sự hòa cam bom khánh đầm bay thôi rụp riêng dương scom nơi khang gặp trăm đô la cai sầm phố ở gàng ú hay nơi trong ngày thì đá cứ thêm luôn hay ao hái.อาไว้ได้สำคัญนั่นคือถ้าวีพลายสำหรับย่อมผู้วิจิตรเลือกตะบงได้ย่อมทวีกาบ่มคลั้ง and today we will use many technology to do it the first plus technology so the customer no pain the second is micro surgery technologies so don't leave the scar after surgery and especially lipo technologies will make the fat break and take it out. ខ្ញុំបានជ្រើសរើសយកមជ្ឈមណ្ឌលថែសម្ផស្សកាងអ៊ូមជ្ឈមណ្ឌលមួយដែលមានទទួលស្គាល់ពីខាងប៉ែតកូរ៉េហើយអ្នកទាំងអស់គ្នាដឹងថានៅកូរ៉េពាក្យច្រើនគឺកន្លែងថែសម្ផស្សគឺដឹងថាស្អាតហើយព្រោះយើងអាចឃើញទូកូរ៉េទូអីគឺមាននៅក្នុងនឹងទាំងអស់ I have more experience yes I learned in KoreaAnd work in Korea and Vietnam. I do many customer, about 100 customer. The doctor do the first time is very hard, but for me, I do many time and I make many case. So it's normal for me. สำหรับยงยงบานสกอร์กางอูนี่คือปีมัดเพียบบ่อยยงได้ปูกอดบานเทเวจุกเจย์หายจีบเซ่คือภายในโดยท่ากดบานเพื่อการบ่มคลายนั่งจุกเฉย I always say with customer beautiful is an advantage when you go anywhere meet anyone if you have a good looking you will be attract another people so much beautiful is very important some people like do nose some people like do eyeSome people like do face anything, and you like do like possession. Okay. Hi, nè, thằng ngọc này thọp đắng ấy, phải hay chỉ nhom cái thà tu từ mỏng, cứ thà bịa chớn. Nè, đại quạt lư pika bom khay nắng, cứ quạt khay chứ, quạt mía rỏm với thà tích bom khay tới miền bảy hà, ai nino chân tới quạt cù ta hạt prà này bình chớn á. Phần này đời lấy giờ nhom cái thà đời sao thì nhom thời ca bắt toan nè, khôn ca thuê sọ từng ngôn khôn ca đầm bay thuê ca.Nghĩa bỏ nhóm nữa chẳng nhóm sẽ mẹ chất tha chơi rơi vô cả lại nát để nhóm chưa tục chật hay cả lại đài chưa nhóm ca đầy dưỡng bốn khánh với ai kết tha đời xa tầm biên bánh hà tầng ổn năng hơi từ ca đầy chơi rơi cả lại mùi mùi thời ca phần đất lợi on tăng bì bền tăng bì bọt bì sao bỏ đốc tơ tầng ổn đài chẳng hơi nhóm kết tha nhóm chơi rơi vô cả càng ủ đời xa tầng ổn miên chuyển đổi tầng ổn đi
ตบงไล่เนื้อเป็ดยมเชื่อโยกศิวากรรมบงคลันปีคางคลินิกกางอูนั้นคือคางด็อกเตอร์กอดบานเอาไอ้ยมแต่ทุกการเป็นดัดมือโดยท่าสกปรกยมออหรืออดได้การเป็นดัดมือสกปรกนั้นกินมือเฉินกินมือตะเลยแบกโดงกินมือเอโก้ตะเลยทลายมือกินเอโก้หรือคลุนปราณยืงให้มือเชียมให้มือทะยืนนั้นมีนกิมีไออดในกลายโบมนั้นบริษัทจีนมีนมีไอจังกี้เอาอย่างสกีบาสันบางกี้จับดานเฟอร์ in the surgery we use laser and ultrasound to break the fat break the fat and we touch the fat out นั่งมีในทางปุ๋ยกดเอาปุ๋ยยมนั่งผลิตมือสกปรกเพียบสั้นระยะเปย์มาไงปีไงไปต่อมาคือคางด็อกเตอร์กดอ่านยาได้ยมทเวไปบ้านได้ซาแต่กดผลิตมือเตอร์ไม่ปัญหาจังไปได้ยึงเอาหายกดจับดามเอาปุ๋ยยมนั่งเกณฑ์สมัยมาสตุสันหายบานจับดามโดยทางเรียบจำกูกะลากูอินจังนะในเหลือปูยืนไอ้หายเอาหายคือเกณฑ์จับดามเรียบจำด็อกเตอร์ไอ้เกณฑ์นั่งจับดามจะทำนำยืนสล็อปจะนำสล็อปเอาหายบานเชียนตะดอกาเทวกาโบมคลายโบมไอ้นั่งไอ้กาเทวนั่งตามแต่ยมลือกอดแผลนั่งทำภายในปีเมาปีแต่ใบเมากาโบมคลายบ่อยมนี่คือบานดอกแต่ใบลิดได้อายสวะตะดอกแผลแต่ผู้บุยกะโหลเพลียมเพลียมดึงเงือมาเห็นความขนองติดจังเพลียมเพลียมตะโบนั่งคือเห็นประบาดติดยมเกณฑ์สมัยนึกแปดในไงตีปีนี่เราไว้ไว้เห็นขอนบ้าเฉยจึงหมดนั่นคือยังนี่คือเมื่อเห็นทมร้อยเดี๋ยวใส่กิริแกนมาจังกิริแกนนั่นดำใบสัตว์กับมอยแคลยีไอ้เป็ดก็กดแผลได้เอายังตอมไอ้เซนเซยังงั้นโดยเฉพาะกระบอกแกยังยำแต่กระบอกสะฉูกเลยแกเป็นนั่งคือเอายำไหมมันจังที่ทอดตักศพไอ้จังเต้หรือก่อนปองตีแผลไอ้จังบางแต่เอายำไอ้เซนจะได้จีฟีก็มาเอาไปพลายก็มาเอาไปเป็นปัญหาไอ้ในเหลือกลุ่นยืนจังนั้นนะอัดเมียนยำทนายอัดเมียนไอ้เต้เยอะเต้คือตามทอมาได้แต่ก็ให้แต่โบยังกระทั่งเงือบรวยได้บรรดาดาวเวโจดอกเลี้ยบเลี้ยงเงือบจังเงือบล้านเต้ได้ยิงสกปรกเพียบล้อชิมมุนให้ยิงทูกลุ่นเชิญ when the society more developedThere are more people that have more fat. So, with the people who overweight, will liposuction. Nhom khluot ai ni vie leuk kilo a, leuk kilo khlang men ten. Nhom pi mun dam dabom phot keu 70 kilo. Hai khoy mon laeng 75. Hai chong khoy bong os neung ngai dai neung ngai dai yeung thue ka bom nung keu mien tangon to dol 86 kilo. 84 to 86 kilo chong chon men ten.ให้บทีบจมูกนั่งกระปุกไปยมมาหมายเจ็ดเว้นคือเวียอัดสั่งหมาดคืนนี้สมบัยแต่ยมแต่ปนัดมือในแปดในฉันก็เกยทายยมเลือดจิตคลั่งคลั่งได้จังการนั้นเลือดจิตคลั่งคลั่งเวียไอประชมมุกจมูกนั่งจึงเลือดเชียมตัดกระสายเชียมจึงหรือจะต้องจมูกนั่งจึงทอดไอฉันนะให้ยังยำไอหยำไอหยำบานเฉินไอยำแต่หมัดไม่รอตั้งปูหมองยำแต่หมัดตั้งปูหมองให้จีบเสะเวียการมาปีการยำปีแย่ยำไอได้ปูการปีบดมายมมาเซยยำจังจังก็ดอกเปรมาชนะยมยำแต่มาชนะเชียงคือมีในการล้างแมนเทน In Gangwu Cosmetic Hospital we only prepare for the customer for the best before operation we do some investment and check the health before operation គាត់បានប្រាប់ខ្ញុំគឺគេផលិតសុខភាពហ្នឹងគេក៏យកគោលការណ៍សុខភាពយើងជាធំបន្ទាប់មកគេផលិតថាតើមានបញ្ហាអត់ហើយជាពិសេសអ្នកដែលអត់មានគីសំខាន់បំផុតគឺគីសនឹងមកនៅលើក្បាលពោះឬក៏នៅលើកន្លែងណាដែលត្រូវបូមហ្នឹងជាទូទៅគឺគេមើលឲ្យបើសិនជាគាត់មានជំងឺបេះដូងលើឈាមអីចឹងឬក៏ដំណាក់កាលណាមួយចឹងគឺគេអត់អនុញ្ញាតឲ្យធ្វើទេព្រោះគេខ្លាចប៉ះពាល់ទៅដល់សុខភាពដែរ Liposuction is the best technique to reduce the weight in the world now នៅក្នុងកំឡុងពេលដែលសម្រាកហ្នឹងក៏យើងញ៉ាំអីតិចតិចទៀតហើយគេរឹបកែនតិចទៅប្រហែលជាអាចស្រកច្រើនជាងនឹងតិចទៀតហើយគោលរបស់ពួកខ្ញុំគោលដៅរបស់ខ្ញុំហ្នឹងគឺ75គីឡូបើមិនយើងអាចសក់សិន75គីឡូមានន័យថាទម្រង់ខ្លួនរបស់យើងមើលទៅឃើញស្អាតមកដូចដើមមិញពាក់អាវវិញឃើញស្អាតចឹងណា If you do exercise it my talk to lose weight but it will take a long time but if you do liposuction it is short time to lose weight ខ្ញុំគិតថាមានមិនមែនតែនេះខ្ញុំព្រោះទេអ្នកដែលគាត់មានបញ្ហាហ្នឹងនៅសុខយើងច្រើនមែនតើជាពិសេសអ្នកឡើងគីឡូដែលសារញ៉ាំបាយាញ៉ាំសេញ៉ាំអីផ្សេងផ្សេងឬក៏ញ៉ាំច្រើនអញ្ចឹងបាទខ្ញុំថាបើសិនជាអ្នកទាំងអស់គ្នាគិតថាវា overweight វាលើសគីឡូខ្លាំងពេកជួនកាលអ្នកទាំងអស់គ្នាធ្លាប់ដឹងថាយើងញ៉ាំបាយមួយផ្លែតឬក៏ញ៉ាំអីមួយផ្លែតអញ្ចឹងឡើងតើញ៉ាំអីច្រើនបន្តិចមួយល្ងាចអញ្ចឹងឡើងម្ដង2-3គីឡូឡើងមួយផ្លែតហ្នឹង
ปันใต้ในเปย์ได้ยืนหัดปราณไม่สออย่างเฉินปีใบคามไม่ใช่วิติจมันเต้นมองอ่ะจังบริษัทยินดีต้อนรับที่เป็นยับอุติโฮธาจุดการไหนคลากรจิตกาจิตไอจังกดเป็นยับกดของหัดปราณไม่ใช่กอดมินเปย์ละไอหนึ่งเปย์คลาเตอร์ยืนดูทาวีฮอตเปย์จังกอดมินเปย์หัดปราณจึงไอมาสารบองจมวันนักเสวะกรรมบ่มคลายในกลางอูบานแต่งปัจจัยกติแต่งอุปกรณ์แต่งไอสแตนระบบตำเนินไปสมัยตะคุเป็ดก็มาปิดสกิลได้ให้กวาดสตาเรียนจบปีปฏิกรเรม้าดำใบทุกการนั้นให้ปัจจุบันนั้นในนี้มีดร.คิมดร.เอฟเซนเซนแต่กวาดจีจุนจีเวียดนามหลายทีมาแต่ฉับฉับนั้นตามแต่ยมดังคือเกมีนจุนจีกรเรม้าเตี้ยให้หนึ่งไทม์อุปกรณ์สมบูรณ์คลังนั้นเฉินตุ่มเนื้อเชิงบนเตี้ยแต่ถ้าเหล่านี้ตามมาไงยมอาจได้บ้านนั้นนะมาแต่เลือกอาจหนึ่งเลือกตลอดหายทำกะละไงหรือก็ไอ้จำดังไงอาจหนึ่งสวยเชิงบนให้เมื่อแต่คืนหลังแต่พอเพลียเพลียหมดอินกังกูThere are many service about liposuction. We can liposuction abdomen or in thigh or hand anywhere. ตามเดี๋ยวยมตั้งแต่ปีสิบแปดกำบมคลังนั้นคือในคางกลางอูนี้ก็มีเวกัดตรงจมอกดูทางกายปลายตรงรงมกกัดเกียมมาสามมกพิเชิญเนี่ยได้เกียมมาตัวสิบแปดกำนั่นนะเกียมเมาเชิญโดยซาแต่เกียมจองกายดมรอยดูไกลได้คอคอจังมีปัญหาดูจมอกดูไอ้จังนะ Thank you for trusting us and believe in Gangwoo. I'm Dr. Kim from Gangwoo Cosmetic Hospital. ชิจงกรณีคุณชมบัตรมาจันปัญญาสมอคุณตลอดเนี่ยคอนโทรลตลอดคนนี้ไอ้อคุณตลอดเนี่ยบารอมตลอดคนนี้นะตาม Facebook ไอ้ได้กดเคยยังพอไอ้จังนะปัญญาพิจารณาไอ้เกิดได้อะไรนั้นเคยเนี่ยทำวิดีโอตลอดนั้นคือการเจนปีไอ้เธอไอ้จังนะยมบันประดามได้ทางกับปัดเอาไว้ในยมทัวร์นี่คือดาซานยมปัญญาตะการทัวร์บอดจมียงถอดอมวีถอดไอ้จะยืดรูปเพียบรูปเรียงสะอาดๆเอาเนี่ยแต่ของคลีมือออกก้นเหมือนเต้นสำหรับการกอบตัวกับหลอมมาการคอมเพลนในตรงไหนนี้การกลายปลายรูปเพียบรูปเรียงบอกย่อมนั่นคือดำใบตุ้งในกระจกเนี่ยแต่ของคลีให้ก็ออกก้นคลังเหมือนเต้นแต่ดอลมาเช็คมันโดนกายสมองกลางอู้ได้มีนดูลูกหูแปดต่างจุนชิดเวียดนามจุนชิดเกาหลีมาเทการจุ่มคลีในครองกาโยจะตกดาดอกชมบัตให้ก็ออกก้นแต่ดอลเนี่ยดูทางกดในทายตัวมย่อมประมาณไงนึงแต่ออบ่าอักกุลเมนเทนสำหรับการจะรู้ให้จิจงกระไรคือยมบาลสมจูนโปตลอดในตะกอนนี้จูปเตียแต่สกปรกล้อสำนางล้อกระโดดจีประกอบโรคเสียไว้มีนจูปเตียแต่การเพียบแต่ดิจิบาลแต่มุกหลอกจินิจบ่าอักกุลเมนเทนบ๊ายบาย